ก๋านไหน ประมาณชั่วโมง เกือบชั่วโมงเนี่ย ได้อยู่เนาะ นี่ครับ จุดเทียนไป ลำดับต่อไปนะครับ ก่อนตี้อาจ๋ารย์จะได้นำกล่าวกำอาราธนา ซึ่งก๋านทศพรก๋านแรกจะได้ครับ กราบเรียนเชิญครับ ศาสตราจารย์ปฏิบัติ ดอกเตอร์ เอกชัย มหาเอกนะครับ ท่านรองอธิการบดีมหาวิทยาลัยเจียงใหม่นะครับ ในก๋านจุดเตียนตี้ขันสาคร เปื้อเป๋นเตียนน้ำพุทธมนต์เป๋นลำดับต่อไปครับ กราบเรียนเชิญครับ สาธุ ขอนมัสการก้มเกล้าไหว้พระแก้วเจ้าตังสามประก๋าน ในตี้กาละวันนี้ก็เป๋นวันดีดีอันวิเศษ เหตุว่าเป๋นวันขึ้น 13 ค่ำ พราหมณ์ว่าผู้ข้าศรัทธาตังหลาย ตังญิงจายหนุ่มเฒ่า ใค่ฟังธรรมมหาจาติกั๋นเก๊า จื้อทศพร เป๋นกั๋นอันปอนรุ่งเรืองสีปาง เมื่อนางผุสดีสีงามผ่องแผ้ว กั๋นปอฮับปอนแล้วจากเต้าอินตา ก็ลงมาเกิดในโลกา ปอนแก่กล้าก็สมใจ๋แก่นางผุสดี ดังคาถามีนับบ่ขาดได้ 19 พระคาถา ขออาราธนาก้มเกล้านิมนต์ลูกศิษย์พระพุทธเจ้า ต๋นสักสวาทขึ้นธรรมาสน์ แล้วเตสนาธรรม อนุกัมปิมัง ปะชัง อาราธนัง กะโรมะ ก็ขอยกมือ 10 นิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันหมายมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนทุกท่าน ณ ตี้นี้อันมีท่านศาสตราจารย์ปฏิบัติ ดอกเตอร์ เอกชัย มหาเอก ท่านรองอธิการบดีมหาวิทยาลัยเชียงใหม่ ปฏิบัติหน้าตี้แตนท่านอธิการบดี ตลอดจ๋นคณาจารย์ ครูบาอาจารย์ นิสิตนักศึกษา ญาติโยมศรัทธาสาธุชน จ้างฟ้อน นางฟ้า นางรำทุกท่าน วันนี้ก็ต้องขออนุโมทนากับตางมหาวิทยาลัยเชียงใหม่ ตี้ได้ร่วมกั๋นสืบสานอนุรักษ์ฮักษาประเวณี โดยเฉพาะก๋านฟังเตสน์ฟังธรรมมหาจาติเวสสันตระ หรือว่ามหาจาติเวสสันดรชาดก ดังตี้พระเดชพระคุณหลวงป้อเดชคุณพระเทพวชิราธิบดี หลวงป้อได้กล่าวเปิดงาน และก็ได้หื้อความฮู้เกร็ดต่างๆ เรื่องราวต่างๆ ผ่านไปเมื่อตะกี้ วันนี้อาตมาภาพก็ได้รับนิมนต์จากตางมหาวิทยาลัย ตี้ได้มอบหมายหื้อคุณโยมคณชานนท์ เป๋นผู้ประสานงานนิมนต์มาเป๋นองค์เตสน์เตสนาปฐมกัณฑ์แรก กัณฑ์ตี้นึ่ง แห่งก๋านเริ่มฟังเตสน์ คือกัณฑ์ทศพร วันนี้บ่ได้เอาฝนมาเน่อ ฝนมันมาก่อนตุ๊ลุงละ จ้างฟ้อนก็ดีเนาะ รอดป๊นไป บุญบารมี วันนี้ตะวาก็ตก ตะคืนก็ตก วันนี้ก็ตกแหม เปิ้นว่าฝนห้าแก้วเจ็ดประก๋าน หรือถ้าในธรรมมหาชาติเป๋นฝนโบกขรพรรษ หรือว่าฝนโบกขรพรรษ ฝนจุ่ม ฝนเย็น ก็บ่ต้องไปเดือดร้อนมันเนาะ ก็บ่หื้อเสียเวลา จะได้เตสน์เตสนา กัณฑ์เก๊า คือกัณฑ์ทศพรหรือทัศพร วันนี้ต้องขอออกตั๋วก่อนเน่อ เสียงอาจจะบ่ดีเต้าตี้ควรนะ เพราะว่าเนื่องโดยสุขภาพร่างกายตวย โดยวัยสังขารก็ปอมัน ก็เลยต้อง ถ้าเป๋นนักร้องนี่บ่าเดี่ยวนี้ตกอันดับละ เมื่อก่อนนี่จะเตสน์กัณฑ์กุมารบัล บ่าเดี่ยวนี้ลดเกรดลงมาเหลืออันดับหนึ่ง ยังเป๋นตี้นึ่งอยู่ ก็บ่ละกำขอ ตะคืน ตะวาก็เตสน์ตี้วัดฉิมพลีวันต้นงิ้ว วันนี้ก็มาโปรดเมตตาดังมหาวิทยาลัยตวย ก็เรื่องราวของมหาชาติเวสสันดรชาดกจะเป๋นจาใด ในกัณฑ์นี้เป๋นกัณฑ์แรก กัณฑ์ทศพรหรือปอน 10 ประก๋านตี้พระอินทร์ประทานหื้อกับผุสดี ปอน 10 ประก๋านจะมีอะหยังพ่องก็ฟังในธรรม แล้วใผใค่ได้ปอน 10 ประก๋านนี้จะต้องเยียะจาใดพ่อง เบื้องต้นก็จะใส่กาบเก๊าต๋ามแบบเบ้าโบราณ แล้วก็เดินธรรม ถ้าเสียงมีดีอยู่ก็จะใส่กาบป๋ายหื้อฟังเป๋นลำดับไปเน่อ ณ โอกาสบัดนี้ ฟังราฟังรา ศรัทธาตังหลาย ตังญิงใจ๋ใหญ่น้อย ตังจุ่งฟังดีถี่ถ้อย ตังเฒ่าแก่จรา สุ มาฟังธรรมพระพุทโธ อย่ามีใจ๋โม หื้อตั้งจิตมโน อย่าได้ไหวหวั่นเซิง อย่าได้นั่งตอกเต้าเติงเกิง หนอฟังธรรม อย่าได้บิดหน้าเบนหลังต๋า ทำกิริยาหยังไปหลายแบบเบา ควรเอาสองศอกนั่งเต๊า ก้มกราบฟังธรรม ย่อมือ 10 นิ้ว ตั้งบนศีรษะ ระนึกต๋ามธรรมจ๋นสุดบาดซ้อย ตั้งต๋นเถิงสาย ตั้งใจ๋หื้อดีดี ได้จะหาเข้ามาบำเป็งนี้ อย่าหื้อใจ๋หนี รวบรวมอินทรีย์ของตั๋วมันมัน อย่าหื้อคลาดนะวางไปไหนตางใด มักกะตังอันนี้ หื้อได้ใส่ใจ๋ จ๋ำศีลย่อตาน หื้อหมดใสส่องแจ้ง ใผจะได้สะแมง เจ็บหลังและเจ็บแอว มาบำเป็งมักกะตังนี้ หื้อไปจ๋นแผ่ ต๋ามเรื่องราวแนว หนตางมีแปดเส้น หล่อนบ่ฮู้หลีกเว้น เตี้ยงจักหนอมัวเมา คงจุมปูมนุษย์ อย่าได้กวนกา อย่านับมัวเมาสนุกม่วนเล่น ปาปธรรมจักมาหนีบมาเก๋ณฑ์ เสียมืดมัวไป ขอเจิญกุณแก้วเจ้ารัตนะตังสามประก๋าน อันงามขาวใส ติรัตนตรัยดวงแก้ว เปื้อหื้อสำเร็จหนอแล้ว แก่ผู้บำเพ็ญนา ต้านประทานไว้ ยังติรัตนะตรัยแก้วเจ้าสามประก๋าน หื้อหมู่เฮาได้หมั่นจ๋ำศีลกิ๋นตานบำเพ็ญไปนา เปื้อจักอยู่ดีตี้ข้านั้นนา จักสมมัคคาใฝ่อ้าง อยู่สุขดีข้า อย่าได้กล้านาว่า มีความสุขสบายไป 120 ขวบเข้าอันงามขาวใส จุ่งบังเกิดได้แก่ศรัทธาเจ้าจุ๊คน ว่าอั้นนั้นแลนา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โหสันติวะระวรรณนาเปติ อิตัง กัมปิละวัตถุ อุปนิสสะยานิโครธารเม วิหารันโต โบกะลาวาระสัง อะลัมภะกะเทสิ สัทธาวะโห นายโก ภะคะวา อันว่าพระพุทธเจ้าแห่งเฮาต๋น เป๋นนายนำหมู่นำสัตว์เข้าสู่อมตะนิรพาน เมื่อยามพระยังสถิตสำราญอาศัยอยู่เมืองกัปปิลวัตถุราชธานี อันเป๋นตี้โคจรกรรมจรเดิน เป๋นตี้บัดยังอิริยาบถตังสี่หื้อเป๋นไปในนิโครธารามแล้ว ก็ปรากฏเซิ่งกิริยา อันตกลงมาแห่งห่าฝนโบกขรพรรษ หื้อเป๋นเหตุแก่ญาณพญาแล้ว จึงปวัตติเตสนา มหาเวสสันตราจาดกอันนี้ อันมีคาถาปะต้นว่า พุสสติวรรณวรวรรณาเพ อุปันตินิทานะ เหตุก๋ารณ์อันพระพุทธเจ้าจักได้เตสนา ผู้มีผญาเปิงฮู้ดังนี้เต๊อะ พระพุทธเจ้าแห่งเฮา กันว่าดำรัสผญาสัพพัญญูเป๋นครูแก่โลกแล้ว พระผันเพียวก็ไปเตสนา ยังธรรมจักกัปปวัตตนสูตรในป่าอิสิปตนเมขทายวัน อันมีในเมืองปาราณสี ออกวัสสาแล้วก็เข้าไปสู่ยังเมืองราชคหนคร ยังอยู่เสี้ยงฤดูหนาว เจ้ากาลุทายีก็มาขออาราธนา พระสัตถา มีหมู่ขีณาสวจาติอรหันตา 20,000 ต๋นแวดล้อมเป๋นบริวารพระ ก็เข้าไปสู่เมืองปิลาวัตถุ เปื้อสังคหาญาติกาปี้น้อง โดยกำมาเจ้ากาลุทายี ว่านั้นแล ในกาละนั้น ต๊าวพญาสะเจ้าสากยราชก็ปากั๋นลีลาจุมนุมกั๋นว่า เฮาจักไปหันเจ้าสิทธัตถ์อันเป๋นลูกหลานญาติอันประเสริฐแห่งเฮาแล้ว เขาก็พิจารณาหาตี้อยู่อันควรกูดอยู่ตี้สำราญแห่งพระพุทธเจ้า ก็แขวดกฎหมายว่า ส่วนอุทยานแห่งพญาต๋นป้ออันจื้อว่านิโครธาสกะ ควรถูกเนื้อเปิงใจ๋ว่าอั้นแล ก็ควรเผี้ยวประดับประดา มีมือถือกัณฑมาลาดอกไม้ จักไปต้อนไปฮับพระพุทธเจ้า จึงใจ๊เด็กน้อยจาวเมืองประดับประดาโดยเครื่องตังมวลแล้ว ไปก่อนแล้วก็ใจ๊กุมารกุมารีหนุ่มน้อย ประดับประดาจื้นนาจ้อยดีงาม หื้อไปต้อนไปฮับพระพุทธเจ้า ทัดเด็กน้อยลูกจาวเมือง ส่วนเต้าตั๋วเต้าพญาตังหลาย ไปเมื่อไปลุนปู๋จาด้วยกัณฑมาลาดอกไม้แล้ว นำพระพุทธเจ้าเข้าสู่นิโครธาราม วันนั้นแล พระพุทธเจ้ามีหมู่อรหันตา แวดล้อมเป๋นปริวาร ก็นั่งเหนืออาสนะอันเต้าพญาหากปูไว้ในนิโครธารามตี้นั้นแล เต้าพญาสากยราชมีมานะกระด้างแข็ง โดยเจื้อจานมหาสมันตราชลงมา ก็มาจ๋ากั๋นว่า เจ้าสิทธัตถ์นี้นะ ก็ยังว่าหนุ่มน้อย ถ้วนเป๋นหลานน้อยแห่งเฮา จึงจ๋ากับบุตรีบุตราลูกเจ้าว่า สูเจ้าจุ่งไหว้พระพุทธเจ้าเต๊อะ ส่วนตั๋วข้าจักนั่งอยู่ปายหลัง ว่าอั้นแล้ว เขาก็บ่ไหว้พระพุทธเจ้านั่งอยู่วันนั้นแล พระพุทธเจ้าก็เล็งดูอัธยาศัยใจ๋แห่งเต้าพญาตังหลาย จึงลำเปิงในใจ๋ว่า ญาติปี้น้องบ่ไหว้กู ควรตถาคตะหื้อญาติตังหลายไหว้ควรจะแล ว่าอั้น แล้วต๋นแก้วก็เข้าจตุตถฌานอันเป๋นเหตุแห่งอภิญญาแล้ว ก็ออกจากฌานสยองขึ้นสู่ปื้นประตู๋อากาศไปบน เหลือหลายผายลงยังผงอันติดแปดพระบาทตังกู้ ตกลงมาสู่หัวเต้าพญาตังหลาย แล้วก็ผายสำแดงอัจฉริยะอันเป๋นลำน้ำลำไฟ เป๋นคู่กั๋นไปเหมือนปางเมื่อพระกระตำ ในเมืองสาวัตถีตี้ไกลนั้นแล จื้อว่าไม้ม่วงคำนา ตี้นั้นนา พระพุทธเจ้า กาละนั้นหาฝนจลเมฆาลา ก็มา หลั่งทั้งตกลงมาสะสู้ เป๋นฝนโบกกระปัดอยู่ปูนอัศจรรย์ น้ำฝนนั้นมีวรรณะอันแดงเหมือนดังน้ำครั่ง มีเสียงอันฮ้องคังคัง แล้วก็ไหลหลั่งลงไปใต้แผ่นดิน คนตังหลายฝูงใดบ่มีใจ๋ใคร่จุ่มใค่ลำ ดังอั้นมาตลาว่า ต่อมน้ำนึ่งก็บ่ตั้งอยู่ในต๋น เหมือนดังต่อมน้ำบ่ตั้งอยู่เหนือใบบัวนั้นแล เหตุดังอั้นฝนอันนั้น จื้อว่าโบกขรปัตรนั้นนา ปริษัทตังหลายหันอัศจรรย์นั้นเกิด อันเป๋นอันงืดมากนักหนา ภิกขุตังหลายก็บังเกิดยังกำจ๋าในธรรม สภาวะกะสาลาวาสนี ดูกราอาวุโส หาฝนโบกขรปัตรตกลงมา ในตี้จุมนุมญาติกาแห่งพระพุทธเจ้า ก็ด้วยอานุภาวะบุญแห่งพระพุทธเจ้านั้นแล ควรงืดอัศจรรย์ใจ๋นักแก่ ตี้นั้น พระพุทธเจ้าได้ยินกำจ๋าเจ้าภิกขุตังหลาย โดยทิพพโสตวิญญาณแห่งต๋น มักป่งลงยังหาฝนแก้ว คือธรรมเตสนา พระจึงลีลากล้าออกจากพระคันธกุฎี พรากลงมาโดยพุทธศิลาองอาจ เหมือนไกรสรราชออกจากคูหา นั่งเหนืออาสนะงามองอาจ แล้วจึงประกาศถามภิกขุตังหลาย ว่า ภิกขเว ดูราภิกขุตังหลาย ต้านตังหลายประชุมจุมนุมกั๋นโดยคาถาอันใดจา ภิกขุตังหลาย แล้วก็มากล่าวว่า หาฝนโบกขรปัตรตกลงมาในตี้จุมนุมญาติกา พระตถาคตะในจาติเดียวนี้บ่มีเลย ในแม้ในจาติก่อน หาฝนโบกขรปัตรก็ตกลง ในตี้จุมนุมญาติกาปี้น้องพระตถาคตะ ปางเมื่อเป๋นพญาเวสสันตรวันนั้นแล พระพุทธเจ้ากล่าวเต้านั้นแล้ว ต๋นแก้วก็หื้อโอกาสอาราธนา ขอภิกขุตังหลายจึงย่ออัญจุลีไหว้ว่า ภันเต ข้าแด่พระพุทธเจ้า หาฝนโบกขรปัตรตกลงมาในตี้จุมนุมญาติแห่งเจ้ากู บ่ห่อนปรากฏมีแก่ผู้ข้าตังหลาย ขอ เจ้ากูจุ่งผายโปรดเตสนา หื้อแจ้งแก่โสตะผู้ข้าตังหลายแด่เต๊อะ ตี้นั้นพระพุทธเจ้า จึงนำเอามายังมหาเวสสันตรจาดกธรรมเตสนา ว่า อะตีเต ภิกขเว สีวิรัตเถ เจตุตระ ตะระณะตะเล สีวิมหาราชานามะ ธัมเมนะ ราชัง กะเรสี ดังนี้เป๋นต้นว่า ภิกขเว ดูราภิกขุตังหลาย ในอดีตกาลล่วงข้ามมาเสี้ยงแล้ว จิรกาลมีพญาต๋นนึ่งจื้อว่าสีวิมหาราชา เสวยราชก๋านบ้านเมืองโดยจอบโดยราชธรรมสี่ประก๋าน ในเมืองเจตุตรนคร อันมีในโขงเขตเมืองสีวิราช พญาต๋นนั้นหากได้ลูกจายคนนึ่ง จื้อว่าสญชัยราชกุมาร เมื่อเถิงก๋านควรราชาภิเษก เต้าบรมเอกปิตา ก็เอานำเอายังราชธิดาลูกสาวพญามัตตราชต๋นจื้อว่าผุสดี แล้วก็เวนคืนหื้อราชสมบัติตังมวลแก่สญชัยกุมาร ตังยังผุสดี หื้อเป๋นอัครมเหสี แห่งสญชัยราชว่านั้นแล ตี้นี้จักจะยังบุญสมภาร แห่งนางราชกุผุสดี ผู้มีผญาเปิงฮู้สันนี้เต๊อะ ในเมื่อพระพุทธเจ้า ต๋นจื้อว่าวิปัสสี เกิดมาสั่งสอนสัตว์ในโลกได้ 91 กัป นับแต่ภัททกัปอันนี้ขึ้นเมื่อหลังยังมีพญาต๋นนึ่งจื้อว่าพันธุมติราช อันเป๋นปิตาธิราชแห่งพระเจ้าวิปัสสี เสวยราชก๋านบ้านเมืองจื้อพันธมตินคร ในเมื่อพระเจ้าวิปัสสีอาศัยพันธุมตินครเป๋นตี้โคจรกรรมสำราญ โดยอิริยาบถตังสี่ในตี้ป่าจื้อมิคทายวัน อันเป๋นตี้หื้ออภัยแก่เนื้อตังหลายดังอั้น ยามนั้นยังมีพญาต๋นนึ่งก็ใจ๊มายังดอกไม้ควรค่าได้แสนคำกับแก่นจันทน์แดงแก่ลูกสาวพญาพันธุมติผู้ปี้ และหื้อดอกไม้คำแก่นางผู้น้องสองปี้น้อง จึงจากั๋นว่าสันนี้นา เฮาตังสองบ่ควรบริโภคภัณฑาการอันนี้นา ควรเอาไปปู๋จาพระพุทธเจ้า ก็บอกแก่พญาต๋นป้อ พญาเจ้า ก็กล่าวว่าดีๆ ราชธิดาต๋นปี้ ก็บดแก่นจันทน์แดงหื้ออ่อนสุขุมาแล้ว เจือจันทร์โดยสุคันโธตกะแก้ว ส่วนว่าราชธิดาผู้น้องเนา ก็หื้อจ้างคำผู้ฉลาด แต่งแป๋งเป๋นดอกไม้คำ แล้วนางตังสอง ก็นำไปถวายพระพุทธเจ้า นางผู้ปี้ก็ปู๋จาพระพุทธเจ้าโดยกันทะจวนจันทร์ เหลือแค่นั้นก็ไล่ลา ตากันทะกุฏิรอดจุกามแล้ว จึงตั้งกำปรารถนา ว่าโดยเตจะบุญอันผู้ข้าได้หื้อกันทะจวนจันทร์เป๋นตาน ขอหื้อได้เป๋นแม่พระเจ้า ในอนาคตกาลไปหน้าเต๊อะ ส่วนราชธิดาผู้เป๋นน้องปู๋จาพระเจ้าโดยดอกไม้คำอันเป๋นเครื่องประดับอกต๋น แล้วก็ยกเอากำปณิธานปรารถนา ว่าโดยเตจะกุศลอันข้าได้หื้อตานดอกไม้คำนี้นาเป๋นตาน ข้าเกิดมาในภาวะจาติก๋ำเนิดอันใด ตราบต่อเต้าเถิงอรหันตา เกิดมาเป๋นคน ขอเครื่องประดับอันเป๋นลายลักษณ์จักงาม อันนี้อย่าได้ปัดพรากจากตั๋วข้าสักจาติ จุ่งมีเต๊อะ ตี้นั้นพระวิปัสสีเจ้าจึงอนุโมทนา ว่ามโนปณิธานปรารถนามั่งในใจ๋มีโดยประก๋านสันใด ก็ขอหื้อสมฤทธีเต๊อะ ว่าอั้น วันนั้นแล นางตังสองได้กระตำบุญหื้อตาน บ่ได้ขาดกั๋นจุติกล้ากลาด ก็ได้ไปเกิดในปราสาทวิมานคำ อันมีสวรรค์ในสวรรค์เตวโลกนั้นนา นางผู้ปี้ได้ตวนเตียวไปมาในวัฏสงสารหลายก๋ำเนิดแล้ว ก็ได้บังเกิดเป๋นนางสรีมหามายา อันเป๋นแม่แห่งพระตถาคตะในกาละบัดนี้แล ปันดังนางราชธิดาผู้เป๋นน้องได้ตวนเตียวไปมาในวัฏสงสารหลายก๋ำเนิด เมื่อพระพุทธเจ้ากัสสปะเกิดมา ก็ได้นำเอาก๋ำเนิดเป๋นราชธิดาแห่งพญากลิงคราช มีองค์งามวิราชประกอบโดยลายลักษณ์อันจักงาม เหมือนประดับโดยคำ เหตุดังอั้นญาติปี้น้องจึงเปเบิกบานหลายสี ใส่จื้อว่านางอุรัชชาธาราชกุมารี เมื่อนางขึ้น ใหญ่ได้ 16 ขวบเข้าวัสสา ได้ฟังปัตตาอนุโมทนา ซึ่งธรรมเสนาปฏิแห่งพระเจ้ากัสสปะ ก็ได้ตั้งอยู่ในโสดาปัตติผล ส่วนป้อพญาก็ได้เถิงโสดาปัตติผล ในเมื่อนางราชธิดาได้เถิงอรหันตาแล้ว นางเกี้ยวก็ออกบวชลวดนิพพานไปวันนั้นแล พญากลิงก็ พญากิงกิสราชก็ได้ลูกสาวเจ็ดคน ฝูงอื่นผู้นึ่งจื้อว่านางสมณี ผู้นึ่งจื้อว่านางสมณโกฏตา ผู้นึ่งจื้อว่านางภิกขุณี ผู้นึ่งจื้อว่านางภิกขุณีตาสิกา ผู้นึ่งจื้อว่านางธรรมา ผู้นึ่งจื้อว่านางสุธรรมา ผู้นึ่งจื้อสังฆตาสี นางตังหลายฝูงนั้นนา เมื่อเกิดมาปบศาสนาพระพุทธเจ้าเฮานี้ก็มีจื้อดังนี้ นางสมณีมาเป๋นนางเขมา นางโสมนาโคตตามาเป๋นนางอุปละวรรณา นางภิกขุณีมาเป๋นนางปัตตาจลา นางภิกขุณีทาสิกามาเป๋นนางปชาปฏิโคตมี นางธรรมาเป๋นนางธรรมทินนา นางสุธรรมา มาเป๋นนางสลีมหามายา นางสังฆตาสีมาเป๋นนางวิสาขาถ้วนแล ลำนางตังหลายฝูงนั้น นาง ผุสดีคือนางสุธรรมา ได้กระตำบุญตังหลายหมายมีต๋นว่าหื้อตานฮักษาศีล เมื่อลูกเกิดมามีรูปสมนมพาน มีต๋นเหมือนดังไล้ลาตาจวนจันทร์ดอกไม้นา ในเมื่อบุพนิมิตห้าประก๋าน มีประธานผ้าเสื้อหม่นหมองเกิดมาก่อน อันจักผ่อนเสียอายุแห่งนาง เมื่อหาดนั้นพญาอินทร์ต๋นมีอำนาจ ฮู้แจ้งราชเหตุราชเตวี จึงเอานางผุสดีไปสู่สวนอุทยาน กับโดยปริวารอันมาก ยังนางแก้วราชผุสดี หื้อนอนเหนือตี้อันมีสลีสวัสดีบ่ไร้ ต๋นอินทร์เจ้าก็นั่งอยู่ใก้ วันแลนา เมื่อนั้นนาคมหาโพธิสัตว์เจ้าผู้เป๋นใหญ่แก่เตวดาส่องสวรรค์ พระราชเจ้าก็หื้อปอนแก่ข้าดังอั้น สลีสวัสดีจุ่งมีแก่พระราชาเต๊อะโดยข้า อันนาต๋ายจากพรากพระเจ้าไปแล้ว ขอหื้อข้าไปเกิดนา ขกูลอันเลิศ คือตระกูลพญามัจจราช มีรูปโฉมองอาจ 16 ขวบเข้าวัสสา ข้อต่อมาขอหื้อได้มาเกิดเป๋นอัคคมเหสี ล้ำเลิศแห่งพญาศรีวิราช ในปราสาทราชมณเฑียร เกิดมาเป๋นคน ขอ หื้อข้ามีต๋าและคิ้วอันเขียวก้องงาม ดูจะดังต๋าลูกเนื้อ และต่อมาขอหื้อข้ามีจื้อว่าผุสดี ต่อมาขอหื้อมีลูกป้อจายต๋นผาเสริฐอันควรเลิศในตางตาน เป๋นตี้ไปมาหาสู่แห่งยาจกวณิพกคน ขอเป๋นตี้จุมนุมปู๋จาเต๊าพญา และหรือจะปรากฏทรงยศมากนักนั่งเหนือหน้าแผ่นดิน ข้อต่อมาปอนนั้นนา เมื่อข้าทรงคัพภะลูกข้าต้ามกลางต๊องแห่งข้า อย่าหื้อสวดป๊นประมาณเหมือนดังขาธนู อันจ้างผู้ฉลาดหากเหลาหื้อกลมเกลี้ยงงาม ข้อต่อมานึ่งนา ถ้าหากนานมแห่งข้าอย่าได้ยานลงป๊นแป้ง อันนึ่งขอหื้อผมแห่งข้า ดำบริสุทธิ์เป๋นมันงาม ดูจะดังสีปีกแมลงตับคำ ข้อต่อมาขอหื้อข้า มีสีเนื้อเกลี้ยงอ่อนสุขุมาล เป๋นประดุจจะดังสีคำงามผ่องแผ้ว บ่มีเศร้าหมอง อันนึ่งต่อมา คนมีโต้ษทุจริตกรรม อันตังอันดาถูกราชกรรมเข็ญฆ่า ขอหื้อเขาได้ปล่อยหื้อป๊นจากอันตราย อันว่าปอนตังหลายสี่ประก๋านฝูงนี้นา จุ่งมีแก่ข้าเต๊อะ พญาอินทร์เจ้าฟ้าจึงกล่าวว่า เย เต ทสวเร ติณมยา สัพพังคะโสภณะ ดังนี้เป๋นต้นว่า ดูราราชผุสดี ต๋นทรงลักษณะงามล้วนงามถูกถ้วนจุประก๋าน ปอนบวรสี่ประก๋าน ฝูงนั้นอันนางปรารถนาเอาดังอั้น กูปี้จักหื้อปอนอันฝูงนั้นแก่มึงนา นางจักได้ปอน 10 ประก๋าร ในมนุษย์โลกเมืองคนจะแลนาว่าอั้น วันนั้นแล ตะมะตัง ปะกาเสนโต สัตถา อาหะ อิตัง วัตวา มะคะวา เตวะราชา สุขัมปะติ ปุสสะติ วะรัง ทัตวา อนุโมทิตถา วาสโวติ ก็มีโดยประก๋ารดังกล่าวมานี้แลนา สุนันตุ ภอนโต เตปะสังฆาโย ดูราเตปดาเจ้าตังหลาย ตี้สิงสถิตอยู่กู้วิมานแห่งห้อง ในประเทศนาท้องกู้อาณา ขอเจิญได้มาอภิบาลปกปักฮักษา ยังสถานะบุญกู้คู่กู้คน ตี้ได้ปากั๋นมาบำเพ็ญมหากุศล บนดลฟังธรรมมหาชาติเวสสันดรเจ้า ขอบุญกุศลตังหลายนั้นนาเล่า จุ่งได้บันดลฮักษาต้านเจ้ากู้คนคน บัดนี้ก็มาสมเปิงควรดีแล้ว จักขอลาศรัทธาแก้วตั้งแต่นี้นา ขอหื้อทุกท่านตังหลายจุ่งสุขสบายใจ๋ จะได้มีเพศภัยมาถูกต้อง ตังพยาธิโรคา เจ็บต๋าปวดหน้าต๊อง หื้อได้ปัดพรากจากห้องกายา ขอคุณพระตรีรัตนตรัย จุ่งฮักษาจุคน หื้อมีอายุมั่นตี้คาเตี้ยงเต๊า บ่ว่าปายนอกปายในจุต๋นโต เพราะว่า หื้อกุณรัตนาบันดลจดเจื้อต่อหน้า แม่นต้านทำมาก๊าขาย ฮับราชก๋านเปิดร้านนาก๊า ก็ขอหื้อหน่อจ๋า ดี บัดนี้ก็มาสมควรแก่เวลาแล้ว อาตมาจะขอลากาดแก้ว ยกย่างย้าย คายจากธรรมาสน์แก้วตี้เตสนา จะขอประนมมืออำลา พระติรัตนาต๋น ผ่านแผ้วแล้วลวดป๋งวางลา ก็มีวันนั้นแลนา เนติตาขีญาอันกล่าว กั๋นเก๊าตัสปอน อันประดับประดาไปด้วยคาถา ได้ 19 พระคาถา นิติตาก็บังคมสมเร็จเสด็จ